Good day, Mr. Ramaraju. Good day. Come on, sit down. నేను కులాసాగా కూర్చోడానికి రాలేదు. మనం స్నేహితులు కాబోతున్నాము. నా ప్రజలను నానా హింసలు పెట్టి నాతో స్నేహం చేస్తావారు ఒకరు నువ్వు ఇంత నైవంచకుడు నలుగురు ప్రాక్షసులు ఏర్పలేదు. సీతారామరాజు, నీవు నాతో విరోధం ఏల చేయుచుంటుంది. నేను నీ స్నేహమునే కోరుకుంటుంది. నిన్ను మన్యమునకు రాజులు చేయదు. నీ వంటి వీరుడు చక్రవర్తికి సామంతుడగుతా మంచి సామంతుడు. భోగ విలాసాల కోసం ప్రజా జీవితాన్ని బలిపెడుతూ ఈ కాలు కడిగే భక్తు సామంతులు ఈ దేశంలో చాలా మంది ఉన్నారు. నన్ను ఆశ పెట్టే వ్యర్థ ప్రయత్నం మాని సంధి కల్పిస్తుంది. అడవిలో కట్టెలు కొట్టుకునవచ్చును, కాని సుంకం చెల్లించవలను. భూములను దున్నుకునవచ్చును, కాని శిస్తులు కట్టవలను. పంచాయతీ పాలన చేసుకునవచ్చును, కాని ప్రతి విషయమునకు సర్కారు ఉద్యోగి అనుమతి పొందవలను. మన్య ప్రజలు కలకాలము బానిసలుగా ఉండవలను. అంతేనా? ఆ మన్యము అని ఈ అడవి మంద కొరకు ఎడబోధ చేయదు. నీ వచ్చుకుని ఎడలా నీకు శనాన్ని పదవి ఇచ్చుదు. అప్పుడు నీ శౌర్యము చూపించవచ్చును, గొప్పగా జీవించవచ్చు. రవి ఈ బ్రిటిష్ సామ్రాజ్యము అని పెద్ద గొలుసునందు నీ ఒక చక్కని లింకు కావచ్చు. బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ పాఠశాల ఉంగి సలాములు పెట్టినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? నెత్తిన గుడ్డల మూటలు ఎత్తుకుని వర్తకం పేరున ఊరూరా తిరిగినప్పుడు ఎక్కడుంది? గిడ్డంగులు పట్టుకోవడానికి ఇంత చోడుతాలని చంద్రగిరి రాజు దగ్గర జోడ పట్టి తిరిగినప్పుడు ఎక్కడుంది? ఎక్కడుంది నీ బ్రిటిష్ సామ్రాజ్యం? షాబాష్ రామరాజు, షాబాష్. నీ వంటి వీరుడు ఈ బానిస దేశముందు కాక మా దేశము నుండే పుట్టి పొరపాటును కూడా ఊహించవచ్చు. ఇది నా మాతృభూమి. ఇక్కడి మంచి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు, వేయి జన్మలకైనా ఈ పుణ్యభూమిలోనే పుడతాను. నా ప్రజల సంవత్సరానికే పోటపడతాను. నీ దేశభక్తి మెచ్చుకుంటుంది రామరాజ్. కానీ ప్రపంచమున ఎదురులేని సైనిక శక్తి, బ్రిటిష్ సైనిక శక్తిని నీవు ఎదిరించగలవు. స్వతంత్రము కొరకు చట్టబద్ధముగా ఆందోళన చేయవచ్చును. ఒకనాటికి చక్రవర్తి నీకు స్వరాజ్యము ఇవ్వవచ్చును. స్వరాజ్యం ఒకరిస్తే పుచ్చుకునే సత్యం కాదు, పోరాడి గెలుచుకునే హక్కు. రక్తమాంసాలు భారతదేశం రక్షించుకోవాల్సిన వరం. నేను కోరేది సంపన్నులు మేధావులు అనుభవించే స్వరాజ్యం కాదు, అత్తరుగులో ఉన్న మనిషి కూడా స్వేచ్ఛావాయువు ఒప్పించే స్వరాజ్యం. ఎక్కడ భయానికి తావు లేదో, ఎక్కడ ప్రతి మనిషి తల ఎత్తుకుని తిరగలడో, ఎక్కడ ఒకరి కష్టాన్ని మనకు కొల్లగొట్టరో, ఏది ప్రజాసూయాలకు అతీతమైన సంఘమో అలాంటి సంఘాన్ని, రామరాజ్యాన్ని నేను కోరుతున్నాను. నీ సత్తం దాన్ని సాధించిన రామరాజ్. ఆశకు లొంగవు, చట్టమునకు తల ఒక్కవు. మొండితనముతో నా ఓర్పును పరీక్ష చేయించు. అమూల్యములు నీ ప్రాణము తీయ వరకు నన్ను బలవంతం చేసు. ఆవేశము విడిచి కొంచెం ఆలోచించను. ఆవేశం ఎండకు ఎండుతూ వానకు తడుస్తూ రేయింబవలు శ్రమించిన ఒక్క అరపోటాన్నానికి నోచుకుని నిర్భాగ్యులు నా ప్రజలు. చాలే చాలని బట్టల శరీరాన్ని కప్పలేకపోతుంది. అవమాన భారంతో సిగ్గుపడుతూ తిరిగే నా చెల్లెలు
తల్లి పాలు లేక తాగటానికి కనీసం గంజి కూడా లేక ఏడ్చి సముద్రపోయే పసిబిడ్డలు వాళ్ళను చూసి ఆవేదన పడక నీతో మంత్రాలు చేయనా? నీ దుఃఖరాజ్యం నా జాతిని సర్వనాశనం చేసింది రుద్రపై. ఆ కన్నీటి ప్రవాహంలో కరిగిన ఈ గుండె కళ్ళు కట్టింది, నీ పాలనపై పడబట్టింది. రేగిన ఈ అగ్నిజ్వాల తనాలు నీ అధికారం అంతమయ్యేంత వరకు, ఆదేశాల పాలు ఈ గడ్డలు పారిపోయేంత వరకు, ఈ నిప్పు చేరులే, ఈ రక్త వర్షాలే, ఈ జీవనమాన పోరాటమే. రాజు, దిస్ ఇస్ గాడ్ సీజన్. రాజద్రోహం. Forgive me, Ola, if I am ending your nobles. Your duty is divine, and my duty is to my king. Forgive me.